Jai Shri Krishna. This video is for Gita Olympiad 2025. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ నవమోऽధ్యాయः. శ్రీభగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞానసహితం యజ్ఞాత్వా మోక్షసే శుభాత్. రాజవిద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. అశ్రద్దధానా పురుషా ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. మయా తతమిదం సర్వై జగదవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని న చాహం తేష్వస్థితః న చ మత్స్థాని భూతాని పశ్య మే యోగమైశ్వరం. భూతభృన్న చ భూతస్థో మమాత్మా భూతభావనః యథాకాశస్థితో నిత్యం వాయుः సర్వత్ర గో మహాన్ తథా సర్వాణి భూతాని మత్స్థానీత్యుపధారయ. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః. భూతగ్రామమిమం కృత్స్నం అవశం ప్రకృతేర్వశాత్ న చ మాం తాని కర్మాణి నిబధ్నంతి ధనంజయ. ఉదాసీనవదాసీనమసక్తం తేషు కర్మసు మయాధ్యక్షేణ ప్రకృతిः సూయతే సచరాచరం. హేతునానేన కౌంతేయ జగద్విపరివర్తతే. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూతమహేశ్వరం. మోఘాశామోఘకర్మాణో మోఘజ్ఞానా విచేతసః రాక్షసీమాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః. భజంత్యనన్యమనసో జ్ఞాత్వా భూతాదిమవ్యయం సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః. నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే జ్ఞానయజ్ఞేన చాప్యన్యే జంతే మాముపాసతే. ఏకత్వేన పృథక్త్వేన బహుధా విశ్వతో ముఖం. అహం క్రతురహం యజ్ఞస్వదాహమహమౌషధం మంత్రోహమహమేవాజ్యమహమగ్నిరహం హుతం. పితాహమస్య జగతో మాతా ధాతా పితామహః. వేద్యం పవిత్రమోంకారరుక్షామయజురేవ చ. గతిర్భర్తా ప్రభుः సాక్షి నివాసः శరణం సుహృత్. ప్రభవ ప్రళయస్థానం నిధానం బీజమవ్యయం. తపామ్యహమహం వర్షణ్ నిగృహ్ణామృత్యుజామి చ. అమృతం చైవ మృత్యుశ్చ సదసచ్చాహమర్జున. త్రైవిద్యా మాం సోమపాపూతపాపా యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతే. తే పుణ్యమాసాద్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివి దేవ భోగాన్. తే తం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి. ఏవం త్రయీ ధర్మమనుప్రపన్నా గతాగతం కామకామా లభంతే. అనన్యాశ్చింతయంతో మా ఏ జనాః పర్యుపాసతే. తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम्. अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च. न तु मामभिजानन्ति तत्त्वेन तश्यवन्ति ते. यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः. भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम्. पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि। दास्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः। संन्यासयोगयुक्तात्मा विमुक्ता मामुपैष्यसि। समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः। ये भजन्ति तु मां भक्त्या मयते तेषु चाप्यहम्। अपि चेत् सुदुराचारो भजते मामनन्यभाक्। साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः। क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिर्निगच्छति। कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति। मां हि पार्दव्यपाश्रित्य योऽपि स्युपापयोनयः। स्त्रियो वैश्यस्तथा शूद्रास्तेऽपि यान्ति परां गतिं। किं पुनर्ब्रह्मणा पुण्या भक्ता राजर्षयस्तथा। अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि युक्त्वैनमात्मानं मत्परायणः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।